아들놈이 어느새 자라 내 모습을 닮아버렸네. 오늘따라 아버지가 보고 싶어서 그날처럼 막걸리 한잔. 아버지 우리 아들 많이 키우고 인물은 그래도 내가 낳지요. 고사리 손으로 따라 막걸리 한잔. 아버지 생각나네. 살림 마냥 힘들이 눈이여 고생시키는 아버지 원망했어요. 아빠처럼 살긴 싫다며 가슴에 대못을 말한다. 못난 남들은 달래주시며 따라주던 막걸리 한잔. 따라주던 막걸리 한잔. 감사합니다. 야, 이제 지쳤어요. 땡벌 땡벌 기다리다 지쳤어요. 이 노래 기다리다 다 지쳤어. 왜 안 불러주시는 거예요? 왜 안 불러주시는 거예요? 그래요. 이제 제일 마지막에 땡땡을 마지막에 부르려고. 네. 역시 그렇게 알고 계시면 될 것 같고. 야, 오늘 날씨가 엄청 시원해요. 너무 시원하죠? 예. 근데 그래도 낮에는 좀 더웠는데 스카프는 아니지 않아요? 그러니까 이 더운데 스카프는 아니지 않아요? 스카프가 얇어. 봐봐. 실크야. 실크. 덥고 자도 추워. 근데 이거를 거치고 있으면 바람이 불면 살랑살랑하면서 네. 이 바람이 얼굴로 올라와. 아, 그래요? 그래서 시원해. 그러면 더위를 이겨낼 수 있는 방법은 스카프를 해라. 그리고 홍림 씨, 네. 저는 한 가지 고집이 있어요. 뭐요? 무대에 오르는 가수는 네. 날씨가 좀 덥다고 그래서 옷을 좀 이렇게 뭐 반소매를 입는다든지 아니면은 속에 이런 구멍난 옷을 입는다든지 이거는 우리 관중 여러분들에게 실례예요. 그래서 저는 아무리 더워도 완벽하게 갖추고 나옵니다. 박수 한번 주세요. 감사합니다. 근데 여러분, 겉만 아시면 안 돼. 형수님이 뭐라고 하는지 알아? 홍림씨, 우리 남편은 잘 때도 이렇게 입고 잔대. 아주 미치겠대, 아주. 형님은 변함없이 몇십 년을 봐도 늘 정말 아까 말씀하신 대로 늘 이렇게 깔끔하게 입고 정장을 항상 입으십니다. 너무 멋진 형님이세요. 우리 단양 국민들에게
홍림 씨, 네. 제가 그 대한민국 국민 중에서 네네네. 단양 국민 여러분을 가장 사랑하고 존경합니다. 그리고 아침에 일어날 때 형님, 형 저번에 강원도에서 강원도 국민들 제가 사랑한다고 그런 것 같은데. 아, 거긴 두 번째로 좋아하고요. 아, 두 번째로 좋아하고. 그래서 아침에 일어나면은 네. 침대에 탁 일어나자마자 눈 뜨자마자 두 손을 탁 모으고 오늘도 단양 국민 여러분들이 행복해져야 할 텐데 이렇게 하고 하루를 시작합니다. 그래서 단양 국민들이 가장 좋아하는 가수가 저예요. 다른 가수는 꼴도 보기 싫다고 그러셨어요. 그래서 오늘 이렇게 또 단양 국민 여러분이 네네. MC는 저를 제일 좋아해요. 그러니까 다른 MC는 쳐다보기 싫대. 그러니까 우리 그 홍림 씨가 그 MC로 뭐 그렇게 많이 다니진 않잖아요. 네. 근데 오늘 와서 딱 홍림 씨가 무대에 서는 거 보고 야, 격식이 있고 정말 무대가 무게가 있고 제대로 된 오늘 공연이구나 이런 생각을 해봤어요. 난 형님 볼 때마다 정말 배울 점이 너무 많아. 나도 다음에 나올 때는 꼭 실크를 꼭 하고 나오겠습니다. 근데 형님 네. 가수 데뷔했어요? 네, 했습니다. 아, 잘 벌써 6곡 나왔습니다. 좀 전에 강주가 불렀고 네네. 핸드폰이 어딨나 이것도 네네. 제 노래입니다. 예, 예. 괜찮죠? 6곡을 한꺼번에 띄우려고. 자, 이 더위를 네네. 어떻게 하면 이겨낼 수 있을까요? 저는 이렇게 생각합니다. 항상 그 덥잖아요. 네. 그럼 겨울에 엄청 추웠을 때를 생각합니다. 네. 추웠을 때 따뜻한 데 들어가면 얼마나 기분 좋아요. 네. 그러면 더위가 추웠을 때 생각하면 이 정도면 참 따뜻하고 좋다 이런 생각을 하게 되면 생각의 차이인 것 같아요. 그래서 더위도 조금 잊을 수 있을 것 같은 느낌이 들고 네. 그랬던 것 같습니다. 그렇게 이겨내고 있습니다. 아, 그렇습니까? 네. 사실 여러분 너무 더우시면요, 우리 단양에 정말 시원한 곳이 있어요. 가보셨어요? 도수동굴. 거기는 360도 온도가 15도야. 겨울에도 15도, 여름에도 15도. 겨울에는 따뜻하고 여름에는 시원해. 꼭 가시기 바라겠습니다. 야, 오늘 그 저기 무슨 축제죠? 알고 왔나요? 여기 2025년 네. 단양 2015년? 2025년 어. 단양 레이크파크 수상 페스티벌 아닌가요? 그렇죠. 기분이죠? 맞습니다. 한번 해보세요. 네. 군수님 오셨어요? 아니 뭐 군수님 아니 지금 제가 얘기했던 거 한번 해보세요. 군수님 안녕하세요. 반갑습니다. 예. 대한민국에서 제가 가장 존경하는 군수님이십니다. 단양 아 성함도 모르잖아. 아니, 성함, 군수님 성함을 모르고 무대 올라온 사람이 어디 있어? 성함이 어떻게 됐어요? 아, 성함 안 가보게. 또 다 아는 것 같은데? 안 가보게. 김문근 군수님. 어? 김문근 군수님. 알고 올라왔네? 김문구 군수님, 네, 뵈고 싶었습니다. 네, 우리 그 강진 씨 네. 공연이 다 끝나면 네. 이제 마지막으로 우리 단양강 그리고 소백산 산을 바라보면서 네. 불꽃 놀이가 있으니까 그때까지 즐거운 시간 가시기 바랬고 저는 이만 이제 물러나고 우리 모든 마이크와 행사는 우리 강진 씨에게 드리도록 하겠습니다. 지금까지 여러분 정말 감사합니다. 최홍님이었습니다. 고맙습니다. 가 있어? 네. 자, 군수님 통화하고 오셨어요? 예. 우리 김문근 군수님에게 단양 군을 더욱더 발전시켜 주라는 의미에서 응원의 박수 한번 주세요. 군수님, 김문근 군수님 만세! 좋습니다. 오늘 분위기가 이런 분위기면 제가 앞으로 2시간 노래하겠습니다. 예. 막걸리 한 잔 따라주던 막걸리 한 잔. 그렇죠. 잘하셨는데 막자에다 힘을 더 줘야 돼. 지금은 막걸리 이랬는데 막걸리 이렇게 돼야 되거든요. 그러면 걸리는 하지 말고 막자만 아랫배 대물 주고 시작. 아니 걸리 하지 말고 막만. 자 시작. 잘하셨어요. 감사합니다. 막걸리 한 잔 보내드렸습니다. 자, 두 번째 노래는 오늘 분위기가 참 좋습니다. 이 분위기에 또 어울리는 노래 붓 보내드리겠습니다. 감사합니다.
감사합니다. 예. 앵콜 안 하셔도 앞으로 몇 곡 더 하기로 이미 정해놨어요. 군 위에 의장님도 자료하고 계십니까? 아, 의장님도 제가 인사드려야 되는데 가만히 생각해 보니까 군수님한테만 그냥 인사드려요. 제가 정신적으로 없었습니다. 의장님, 군수님하고 잘 하셔가지고 잘 좀 하십시오. 감사합니다. 고맙습니다. 네. 자, 붓까지 보내드렸습니다. 자, 이번에는 제가 최근에 또 신곡이 한 곡 나왔는데 그 신곡을 오늘 한번 불러보고 싶은데 괜찮겠어요? 노래 제목이 땡감. 네. 제가 땡벌을 불렀다고 해가지고 이제 작곡가가 또 땡 시리즈로 땡감을 작곡해줬는데 이 노래가 굉장히 재밌고 좋은데 여러분들이 듣고 오늘 박수가 많이 나오면은 아 히트가 되겠구나 하고 이 노래를 열심히 부를 것이고 아니면은 오늘 딱 부르고 오늘 이상으로 이제 안 부를 생각을 합니다. 그래서 솔직하게 노래가 별로다 그러면 노래 끝나면은 가만히 계세요. 조용히 계시고 좋으면은 박수 쳐주시기 바라겠습니다. 아셨습니까? 네. 노래 중간중간에 땡감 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 이렇게 나오는데 한번 반응을 보도록 하겠습니다. 땡감 신곡 불러보겠습니다. 감사합니다. 땡감 땡감 노래 좋아요? 그럼 땡감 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 하실 줄 아는 거 봐요. 시작. 땡감 땡감 땡감. 금방 하시네. 땡감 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 손대지 말아요. 시작. 땡감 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 손대지 말아요. 벌써 히트 됐습니다. 감사합니다. 고맙습니다.
자, 이번에는 한 곡 한 곡 하다 보니까 시간이 불꽃놀이도 해야 돼서 노래를 이제 굴비 엮듯이 한 4곡을 딱 엮어가지고 히트곡 메들리로 해서 삼각관계, 연하의 남자, 화장을 지우는 여자, 땡벌까지 한번 신나게 해볼까요? 자, 박수로 청해 주세요. 동생 아닌 남자로 봐주세요. 당신을 사랑한다. 내 사랑을 조건 없이 담길게요. 당신에게 빠져버린 군수님에게 빠져버린 나는 나의 이어서 바닥을 굴리자. 다시 한번 소리질러. 노을 속에 사는